హాయ్ ఫ్రెండ్స్, నేను మీ బాబు కొత్త వీడియోతో మళ్ళీ మీ ముందుకు. మనకి ఒక కాల్ వచ్చింది. అటవీ ప్రాంతంలో గల ట్రైబల్స్ గూడలో డిస్కవరీ 125 బైక్ పంచర్ అయిందని మనకి చెప్పారు. అయితే పంచర్ కోసం తీసుకెళ్లే వస్తువులు హ్యాండ్ పంపు, పంచర్కి వేసే సొల్యూషన్, దాన్ని స్మూత్ చేసే స్మూత్ పేపర్, స్టిక్కర్స్, స్పానర్లు, సుత్తి, దానికి బదులు ఒక ట్యూబ్ ఎందుకంటే మనం అక్కడికి వెళ్ళాక ట్యూబ్ ఏమైనా సరే ఖరాబ్ అయితే మళ్ళీ రిటర్న్ రావడం చాలా కష్టం. అందుకోసమని అడిషనల్గా ఒక ట్యూబు మనము తీసుకుని వెళ్తే తర్వాత ట్యూబు పోయిందనుకోండి కొత్త ట్యూబ్ వేసుకుంటాం, లేకపోతే ఆ పాత ట్యూబ్ని పంచర్ వేసుకుని వచ్చేవచ్చు. ఇదిగో బయలుదేరి వెళ్తున్నాను. మన సెల్ఫ్ సర్వీసు సుమారుగా ఒక 10 కిలోమీటర్ల వ్యవధిలో మనం సెల్ఫ్ సర్వీస్ ఇస్తాం. వాళ్ళు మనకు ఫోన్ చేసి మెయిన్ రోడ్ అంటే స్ట్రైట్గా ఒక 6 కిలోమీటర్లు వచ్చి అక్కడ మట్టి రోడ్లో లెఫ్ట్ కట్ అవ్వమన్నారు. అక్కడ కట్ అయితే ఆ మట్టి రోడ్లో నేరుగా స్ట్రైట్గా వస్తే మా ట్రైబల్స్ కూడా వస్తుందని వాళ్ళు చెప్పారు. ఇదిగో మనం అన్నట్టుగా ఆ మట్టి రోడ్డుకి వచ్చాము. ఇదేంటి మట్టి రోడ్డు ఎలా కనబడుతుంది? సరే వెళ్దాం. అయ్యి బాబోయ్, రోడ్డు అంటే ఇట్లా ఉంది. ఓ, అందుకే ఈ టైర్లు పంచర్లు అయిపోతున్నాయి కదా. సరే, మనమైనా చాలా జాగ్రత్తగా చాకచక్యంగా మనం గోడకు చేరుకోవాలి. లేదంటే మన టైర్ కూడా పంచర్ అయిపోతే మన బాధను ఇంకెవరిని చెప్పుకోవాలి. సరే, జాగ్రత్తగా అలాగే వెళ్దాం. అయ్యి బాబాయ్, రోడ్డు ఎట్లా ఉంటే వాళ్ళు ఎలాగా. అగో మనకి కనిపిస్తున్న ట్రైబల్స్ కూడా కనిపిస్తుంది. నేరుగా మనము ట్రైబల్స్ గోడకి చేరుకుంటున్నాము. చిన్న పాకలతో అలా ఒక మారుమూల ప్రాంతంలో ఉంది. మనం నేరుగా చేరుకున్నాం ట్రైబల్స్ ఏరియాకి. వాళ్ళ గోడలు, వాళ్ళ ఇల్లులు, మనం అనుకునే 125cc డిస్కవరీ బైక్ పంచర్ అయ్యి ఇక్కడ ఉంది. ఓకే, అయితే ఈ 25cc బైక్కి నేను అబ్జర్వేషన్ చేసింది ఏంటంటే మెయిన్ యాక్సిల్కి 20-22 రింగ్ స్పాన, డ్రమ్ బోల్ట్కి 14-15 రింగ్ స్పాన కావాలని అబ్జర్వేషన్ చేశాను. ఇదిగోండి, మనం తెచ్చుకునే సామాన్లన్నీ బయట పెట్టి మనం వీల్ని బయటికి తీయడానికి సిద్ధం అవుతున్నాను. ఇదిగోండి, 20-22 రింగ్ స్పాన పెట్టేసి వీల్ ఇప్పడమైతే జరుగుతుంది. యాక్సిల్ బోల్ట్ అయితే మనం ఇప్పేసాం. ఇదిగో తర్వాత డ్రమ్ బోల్ట్ ఇప్పాలి. డ్రమ్ బోల్ట్ ఇప్పకపోతే వీల్ రావడం చాలా కష్టం. డ్రమ్ ప్లేట్ ఇరిగిపోద్ది. అందుకే డ్రమ్ ప్లేట్ మనము ఇప్పేసుకుంటే అది 14-15 స్పానర్తో ఆ బోల్ట్ ఇప్పిస్తే డ్రమ్ము ప్లేట్ సైడ్ అయిపోద్ది. వీలు చాలా సులువుగా బయటికి తీయడానికి ఆస్కారం ఉంటుంది. డ్రమ్ బోల్ట్ కూడా ఇప్పేయడం జరిగింది. ఇగో యాక్సిల్ తీస్తే వీల్ తీయడం అనేది అవుతుంది. యాక్సిల్ని కూడా బయట తీసాం. వీల్ బయట తీస్తే డ్రమ్ ప్లేట్ని తప్పించి బయటికి వీల్ తీయడం జరుగుతుంది. ఓకే, చూశారు కదా వీల్ తీసే విధానం. ఇది వీల్ తీసాక మళ్ళీ పంచర్ వేసుకోవడానికి మనము తగిన సామాగ్రి లెవర్లు అనేవి తెచ్చుకుంటాము. అయితే ఇప్పుడు మనం తెచ్చుకునే లెవర్లతో టైర్ అనేది ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసే విధానం చూడండి. మనకి ఫ్రంట్ సైడ్ లెవర్ కొంచెం గట్టి పట్టిందంటే బ్యాక్ సైడ్ పుష్ చేసుకొని మనం దాన్ని నొక్కితే ఫ్రీ మూవ్మెంట్ అయ్యి టైర్ అనేది ఎడ్జ్ ఊడుతుంది.
చాలా నీట్గా ఎడ్జి తీయడం మనము నేర్చుకోవాలి. లేకపోతే టైర్ ఏమైనా సరే డ్యామేజ్ అయితే నెక్స్ట్ అది గాలి కొట్టినా సరే ఎడ్జి కాయకుండా ఉంటుంది. అందుకోసం చాలా జాగ్రత్తగా టైర్ ఎడ్జి ఓపెన్ చేసుకోవాలి మనము. పూర్తిగా టైర్ నుంచి ఎడ్జి రిమూవ్ చేయడం జరిగింది. ట్యూబ్ అనేది తీయాలి. వీళ్ళు గాలి తక్కువ మీద ఎక్కువ రోలింగ్ అయినడం వల్ల ట్యూబ్ అనేది సకాలంలో రాదు. చాలా హార్డ్గా పట్టేసి ఉండడం వల్ల కొంచెం జాగ్రత్తగా మనం తీయాలి. ట్యూబ్ ఏమైనా డ్యామేజ్ కాకుండా మనం చూసుకోవాలి. ఓకే, ట్యూబ్ తీయడం కనిపించే మేక్ అనేది గుచ్చుకోవడం వల్ల ఈ టైర్ పంచర్ అయ్యింది. అదిగో చూసారా. ఇప్పుడు మనం పంచర్ వేసే విధానం, మనం తెచ్చుకునే ఎమిరీ పేపర్తో ట్యూబ్ని ఎక్కడ హోల్ పడ్డదో దాన్ని చాలా స్మూత్గా ఎమిరీ పేపర్తో స్మూత్గా ఫైలింగ్ చేసుకోవాలి. ఎంత నీట్గా మనం ఫైలింగ్ స్మూత్గా చేస్తే మనం వేసే పంచర్ అంత స్ట్రాంగ్గా ఉంటుంది. చూసారా, నేను పామే విధానాన్ని బట్టి అలా స్మూత్గా మనము ట్యూబ్ని చేయాలి. తర్వాత సొల్యూషన్ గమ్మేసి దాన్ని పైన ఆరబెట్టాలి. ఆరబెట్టాక ఒక 2 సెకండ్స్ 3 సెకండ్స్ 4 సెకండ్స్ వరకు దాన్ని అలాగా ఆరబెట్టి ఉంచాక దానిపై స్మూత్గా స్టిక్కర్ని అంటించాలి. ఆ స్టిక్కర్ అంటించాక దానిపై లైట్గా రఫ్ చేసుకొని ఒక 5 మినిట్స్ మనం అలా దాన్ని గాలి కొట్టకన్నా ఉంచితే మనం పెట్టే సొల్యూషన్కి స్టిక్కర్స్కి బాండింగ్ ఏర్పడి చాలా గట్టిగా ఉంటుంది. అది ఇప్పుడు మనం కన్ఫర్మేషన్ కోసం ఒకసారి చెక్ చేసుకోవాలి. మనము అదే పంచర్ కదని వేసాక మళ్ళీ గాలి కొట్టాక గాలి వదిలిస్తే మళ్ళీ ఇప్పవలసి వస్తుంది. అందుకోసమని మళ్ళీ ఒకసారి చెకింగ్ కోసం మళ్ళీ మనము గాలి కొట్టి చెక్ చేసుకుని ఎక్కించుకుంటే మనకి ఇంకా ఏ టెన్షన్ ఉండదన్నమాట. అది ఒకసారి కన్ఫర్మేషన్గా చెక్ చేసుకొని ఓకే పంచర్ లేదని మళ్ళీ కన్ఫర్మ్ చేసుకొని విడిచిపెట్టేసి మళ్ళీ యథావిధిగా మనము టైర్ నుండి ట్యూబ్ ఎలా తీసామో మళ్ళీ అదే విధంగా మళ్ళీ టైర్లోని మనం ట్యూబ్ని ఫిట్ చేసుకోవాలన్నమాట. అయితే చాలామంది లివర్తో ఎక్కించవచ్చు, మామూలు కాలుతో ఎక్కించవచ్చు. కానీ బట్ నేనేంటంటే కొత్త టైర్ ఎక్కించేటప్పుడు లివర్ని అంతగా యూజ్ చేయను. లివర్ వల్ల కొన్నిసార్లు మిస్టేక్ అయ్యి ఎడ్జిలు గట్టకపోతే చాలా ఇబ్బంది పడవలసి వస్తుందేమని ఆ కారణంగా నేను ఆల్మోస్ట్ 90% నేను నా కాళ్ళతోనే పుషింగ్ చేసి టైర్ని ఎక్కించడం చేస్తాను. చూడండి, అలా కాళ్ళతో పుషింగ్ చేసి దాన్ని ఎక్కించడం జరుగుతుంది. ఓకే, ఆల్మోస్ట్ కాల్ పుషింగ్తో టైర్ ఎక్కిపోయింది. అలా టైర్ని మనము సెట్ చేసుకొని మనకి కావాల్సిన తగిన గాలి మనము ఇప్పుడు ఇక్కడ బయటకు వచ్చాం కాబట్టి మోటారు ఏమి ఉండదు. మనం తెచ్చుకునే లెగ్ పంపు, అదే హ్యాండ్ పంపుతో తగిన గాలి మనం దాన్ని కొట్టడం అవ్వాలి. సర్చ్ చేయడం అయింది. మనం తెచ్చుకునే హ్యాండ్ పంప్తో గాలిని ఫిలప్ చేయాలి. మ్యాక్సిమం 40 పౌండ్లు గాలిని మనం ఫిల్ చేయాలి. మనకి బ్యాక్ వీల్ టైర్ అంటే 40 పౌండ్స్ గాలి ఫిల్ చేస్తేనే ఆ టైర్ ఎటువంటి ప్రాబ్లం రాదు. మాన్యువల్గా 36 నుంచి 40 పౌండ్స్లో మనకి బ్యాక్ వీల్ టైర్ గాలి ఉంచిన యెడల ఆ గాలి ఆ టైర్ మంచి మనికి వస్తుంది. సరే, ఇప్పుడు ఎక్కించే విధానం, మనం టైర్ని ఎలా రిమూవ్ చేసామో అదే పరంగా మళ్ళీ డ్రమ్ ప్లేట్ ఎక్కించుకొని మళ్ళీ వీల్ యాక్సిల్ పెట్టుకొని మనం సిట్ చేసుకోవాలి. డ్రమ్ బూట్లని లెఫ్ట్లో చెక్ చేసుకోవాలి. చెక్ చేసినాక మనం వీల్ని సెంటర్ చేసి పెట్టాలి. అలా చూసే విధానం చూడండి, పెట్టే విధానం చేసుకున్నాక ఓకే సెట్టింగ్ అయింది. వీల్ యాక్షన్తో మనం వీల్ యాక్షన్ని చుట్టూ కొట్టాలి. చుట్టూ కొట్టిన తర్వాత వీల్ యాక్స్లో బేరింగ్ వచ్చాక సెటరేట్ అవుద్ది. వీలు అనుకున్న పొజిషన్కి మనకు వచ్చింది. తర్వాత దాన్ని మెయిన్ నట్తో లాక్ చేసుకోవాలి. చూడండి, లాక్ చేసే విధానాన్ని మీరు. తర్వాత డ్రమ్ బూటు నట్ అనేది క్లాంప్ ఎక్కించాలి.
మస్ట్ అండ్ షుడ్ ఏమంటే డ్రమ్ము క్లాంప్ బోల్టే మనం ఎక్కించకపోని ఎడల 1 km వెళ్ళాక డ్రమ్ ప్లేటు ఇరిగిపోయి బ్రేకు మొత్తం ఫెయిల్ అయిపోయిన తర్వాత బండి యాక్సిడెంట్ అయ్యే ఆస్కారం ఉంటుంది. మెయిన్ అది చెక్ చేసుకోవాలి మనము. చూడండి ఆ డ్రమ్ బోల్ట్ని బిగించే విధానం చాలా నీట్గా చాలా టైట్గా ఉంటే ఎటువంటి ఇబ్బందికరంగానే ఏమైనా ఉండదు. ఓకే, డ్రమ్ బోల్ట్ సిట్టింగ్ అయిపోయింది. మెయిన్ ఇప్పుడు యాక్సిల్ బోల్ట్ని మనము వీల్ ఇప్పాక బ్రేక్ పెట్టి వీల్ టైట్ చేస్తే చాలా బాగుంటుంది. మనకు ఒక మనిషి లేని ఎడల మనం క్యామ్కే స్క్రూ డ్రైవర్ని పెట్టి వీల్ని ఫ్రీగా తిప్పి లాక్ చేసి బిగించుకుంటే వీలు సెంటర్ పొజిషన్కి వస్తుంది. అది వీల్ ఎక్కించే విధానం. ఓకే, అంతే. ఈ వీడియో మీకు నచ్చినట్టయితే ఒక షేర్ చేస్తారని ఆశిస్తున్నాను. ఛానల్ సబ్స్క్రైబ్ చేస్తారని మనస్ఫూర్తిగా ప్రాధాయపడుతున్నాను. ప్లీజ్ లైక్.